안녕하세요. 건강의 달인 건달입니다. 기침으로 고생해 보신 적 있으신가요? 아마도 대부분은 한 번쯤은 고생해 보셨을 텐데요. 이놈의 기침이라고 하는 것이 한 번 시작되면 멈추지 않고 계속되다 보니까 밤새 잠도 못 자고 온몸에 힘이 들어가는 행동이다 보니까 기력도 많이 떨어지기도 합니다. 기침을 하는 동안에는요, 숨도 제대로 쉬지 못하기 때문에 호흡이 가빠지게 되고요. 그러다 보니까 기침이 나오게 되고, 이러한 현상이 계속적으로 반복되다 보니까 와, 이러다 죽는 거 아닌가 싶을 때도 있죠. 체질적으로도 우리나라 사람 중에는요, 태음인이 많기 때문에요, 상대적으로 다른 장기에 비해서 폐가 약하고 이로 인한 호흡기 질환에 잘 걸리는 경우가 많은 편이죠. 이러한 호흡기 질환이 대표적인 증상이 바로 기침인데요. 오늘은 기침에 좋은 식품에 대해서 말씀드리도록 하겠습니다. 기침에 좋은 식품에 대한 이야기는 많이 있습니다만 오늘 제가 소개해드린 식품도 본인에게 맞는 식품을 드시는 것이 중요합니다. 기본적으로 많이 알려져 있는 식품들은요, 대부분 폐의 기운을 높이는 식품이라든지 한방 약재일 가능성이 큽니다. 이런 식품들은 폐가 약하신 분들에게 좋은 식품입니다. 이런 내용들은요, 저도 여러 번 말씀드린 내용이었었는데요. 기침 가래하면 가장 많이 이야기하는 것이 바로 도라지입니다. 도라지는 한약 용어로는 길경이라고도 하는데요. 도라지에도 인삼과 같이 사포닌 성분이 함유되어져 있기 때문에요, 기관지를 보호하는 점액을 증가시켜서 기침을 멎게 하는 데도 도움이 됩니다. 또한 이 사포닌은요, 면역력을 증가시키는 데도 도움이 되기 때문에요, 폐의 염증을 가라앉히고 기침도 잦아들게 합니다. 폐는 따뜻한 환경을 좋아하는데요, 도라지도 따뜻한 성질을 가지고 있어서 폐에는 더더욱 좋은 식품이 될 수 있겠죠. 다음은 기침에 좋은 과일인 배입니다. 배는 열을 식혀주고요, 소화를 도울 뿐만 아니라 해독작용이 뛰어난 과일입니다. 거기에 기침을 멈추고 가래를 삭히는 효능까지 있는 것으로도 잘 알려져 있는데요. 배에는 루테오린이 함유되어져 있어서 기침이라든지 가래는 물론이고요, 천식과 폐렴을 막는 데도 도움이 되고요, 다양한 플라보노이드가 함유되어져 있어서 항산화 작용은 물론이고요, 면역력을 높여서 염증을 잡는 데도 도움이 됩니다. 배는 그대로 섭취하시거나 또는 즙을 내어서 마시거나 찌거나 삶아서 섭취하시면요, 오래된 기침이나 노인성 기침은 물론이고요, 기관지염으로 고생하시는 분들께도 도움이 됩니다. 다음은 오미자인데요. 오미자가 기침에 좋다라는 이야기는 처음 들어보셨죠? 오미자에는요, 단백질과 칼슘, 인, 철, 비타민 B1이 풍부할 뿐만 아니라요, 사과산이라든지 주석산 등 유기산도 많이 함유되어져 있습니다. 이러한 성분들이 식욕을 돋고 피로를 풀어주고 기침과 천식 증세를 가라앉히는 데 도움을 주는데요. 이러한 신맛은 간의 기운을 돋아서 면역력을 증가시키고 자양강장을 돕는 역할을 하게 됩니다. 신맛이 싫으신 분들은요, 오미자에 꿀을 조금 넣어서 따뜻한 차로 마신다거나 아니면 술로 담가 두셨다가 소주컵으로 반잔 정도 따뜻한 물에 타서 주무시기 전에 마시게 되면요, 도움이 됩니다. 다음은 오미자와 비슷한 석류입니다. 석류는요, 오미자와 같이 신맛이 있어서요, 침이나 타액의 분비를 촉진시켜주고요, 갈증이나 답답한 증상을 방지하는 데도 도움이 됩니다. 입안이 마르고 모간이 마른 증상이 있는 분들은요, 석류를 갈아서 마시거나 또는 끓여서 차처럼 마셔주게 되면요, 열을 삭혀주고 해독작용을 통해서 폐를 부드럽게 하고 기침을 멈추게 해줍니다. 기침이 계속 날 때는요, 침을 자주 삼켜주시는 것도 기침을 멈추는 방법 중에 하나입니다. 다음은 소화와 장에 좋다고 알려져 있는 매실입니다. 매실은 장에만 좋은 것이 아니고요, 기침에도 도움이 되는데요. 아마 매실에 대한 이야기는 많이 들어보셔서 잘 알고 계실 텐데요. 발효액으로 많이들 드시는 청매의 경우에는요, 아마그달린이라고 하는 독성 물질이 들어있는데요. 이 성분은요, 우리 몸속에서 시화나수소로 분해되어서 문제를 일으킬 수 있는 성분입니다. 이 시화나수소는요, 청산가리 성분으로도 많이 알려져 있는데요. 이것을 많이 드시게 되면 독약으로 작용하지만 아주 조금 소량 드시게 되면요, 약으로도 쓰이기도 합니다. 이 성분이 기관지를 확장시켜서 기침을 멈추게 하는 작용을 하기 때문입니다. 매실에는요, 이러한 성분만 있는 것이 아닙니다. 아직 명확하게 검증된 내용은 아닙니다만요, 여러 독성 물질들을 분해하는 피크린산 성분을 함유하고 있어서 위장 기능이 약하고 천식이 있는 사람에게도 도움이 될 수 있다는 연구 결과가 있습니다. 청매실에 살만 발라서 오랫동안 고아서 만든 매실 원액을요, 한 작은 술씩 하루에 3번 꾸준히 드시게 되면요, 기침을 잡는 데 도움이 됩니다. 다음은 매실과 유사한 성분이 들어있는 은행입니다.
은행이 기관지나 기침에 좋다라는 이야기는 많이 들어보셨을 겁니다. 은행은 폐를 따뜻하게 하고 호흡기 기능을 강화시키는 데 좋은 식품으로 알려져 있는데요. 동양의학에서는요, 은행을 백과라고 하여서 폐 기운을 보강하고 호흡기가 약해지면 발생되어지는 다양한 증상을 다스리는데 좋다라고 해가지고 사용하는 과일입니다. 천식, 가래, 기침 등을 완화시키는 효과가 있어서요, 평소 호흡기나 기관지가 좋지 않을 때 은행을 많이 드시는데요. 한방에서는 야간요에 가장 좋은 약재로 백과를 꼽기도 합니다. 거기에 징코플라톤 성분이 들어있어서요, 혈액순환을 돕고 혈전을 제거하는 효능이 있어서 독일에서는요, 의약품 원료로도 잘 알려져 있고요. 우리나라에서도 징코민 제품으로 약국에서 판매된 적이 있습니다. 이러한 은행에도요, 매실과 비슷한 독성 물질이 함유되어져 있는데요. 매실에 함유되어져 있던 시안 배당체인 아마그달린은 물론이고요, 브루니민, 메칠피리독신이 함유되어져 있습니다. 이러한 시안 배당체는요, 우리 몸에 흡수가 되어서 대사 과정을 거치게 되면 청산 배당체라고 하는 독성 물질을 생성하게 되는데요. 이것이 바로 청산가리입니다. 주로 중추신경계의 문제를 일으키게 되고 복통, 구토, 설사, 발작, 호흡곤란 등의 증상이 나타나기도 하고요. 말초신경기능 장애로 이어져서 하지마비 등을 일으킬 수가 있을 뿐만 아니라 심한 경우에는요, 사망에 이를 수도 있기 때문에 각별한 주의가 필요한데요. 은행은 한꺼번에 너무 많은 양을 섭취하신다거나 충분히 가열하지 않고 섭취하시는 것은 피하셔야 합니다. 우리나라 식품의약품안전처에서는요, 보통 성인의 경우에는 하루에 10개 이하로 제한하고요, 어린아이의 경우에는 2~3개 정도의 섭취량으로 제한하는 것을 권장하고 있는데요. 이 기준을 넘긴다고 해서 무조건 문제가 발생하는 것은 아니지만요, 나이가 어릴수록 면역력이 약할수록 섭취량이 많을수록 중독 증상이 심하게 나타날 수가 있으니까 각별한 주의가 필요합니다. 무엇이든 과유불급이라고 해서요, 과하면 부족함만 못하다라는 경우가 많죠. 다음은 모가도 기침을 잠재우는데 좋은 식품인데요. 개인적으로는 모가차를 너무 좋아합니다. 저는 강의를 많이 하고요, 또 상담을 많이 하다 보니까 목이 아주 힘든 편인데요. 그때마다 저는요, 모가차를 자주 마십니다. 특히 모가는요, 만성화된 기침에 효염이 있는 것으로도 알려져 있는데요. 모가에는 사포닌을 비롯해서 사과산이라든지 구연산, 비타민C, 플라보노이드 성분들이 함유되어져 있기 때문에요. 모가차를 꾸준히 마시게 되면 기침 감기는 물론이고요, 술독을 푸는 데도 도움이 됩니다. 특히 기침이 잦아서 발작을 일으키기 쉬운 어린 아이들에게 꾸준히 먹이게 되면 도움이 됩니다. 오늘은 기침에 도움이 되는 식품에 대해서 말씀을 드렸는데요. 도라지라든지 배, 은행 등은요, 폐가 약해서 기침이 잦을 때 드시면 도움이 되는 식품이라 꾸준히 드시면 효과가 나타날 것이고요. 매실이라든지 모과, 석류 같은 것은요, 그날 기침이 잦을 때 잠깐 드시면 도움이 될 것 같습니다. 오늘 내용은 여기까지고요. 저는 다음 시간에 다시 찾아뵙도록 하겠습니다. 감사합니다.